어지러워. 이쪽이 어디지? 우선 주위를 둘러보자. 평평한 곳인데 좀 앞으로 가봐야겠다. 이곳은 어디지? 들어가자. 에치. 아니 이곳이 어딘지 이러는 거야 진짜. 뭐야 파쿠르인가? 파쿠르다. 호잇. 역시 파쿠르에는 시프트가 중요하지. 호잇. 이렇게 해서 올라가고 뭐야 왜 이렇게 쉽지? 이런 버그가 있어. 호잇. 왜 이렇게 안 되지? 진짜. 닿겠다. 근데 슬라임 블록이 왜 여기에 있지? 호잇. 카트가 있네. 타봐야겠다. 이거 롤러코스터 뭐지? 어지러워. 근데 이쪽은 어디지? 들어가자. 잠깐만. 인간머리 10개? 좀비가 가장 좋아하는 건데 가져가야지. 뭐야 이쪽은 또 이쪽에 가는 건데. 좀비의 집? 뭐야? 똑똑똑. 뭐야 그냥 들어가자. 코 꼬는 것 봐. 좀비다! 뭐지? 당신 누구시죠? 저랑 친구 하실래요? 싫다고. 인간머리 10개 드릴게요. 좋다고. 내버려. 그래, 앞으로 잘 지내. 문 좀 열어줘. 아니야, 내가 열게. 이제 좀비랑도 친구네. 잘 지내보자. 뭐야? 이번엔 용암이네? 조심해야겠다. 용암 아니면 죽음이라도 다시 죽지 않는다고. 너 좋겠다. 호잇. 살려줘. 뭐냐고. 다시 가야겠다. 안 되겠어. 얼른 다시 가야겠어. 이쪽으로 가서 이쪽은 나 좀 도와줘. 나 말이냐고. 그래도 이쪽은 좀 부셔놔야겠다. 호잇. 포션을 좀 뿌려주겠다고. 아니야 괜찮아. 나 이쪽에다 스폰 포인트 하면 돼. 호잇. 이렇게 바꿔서 이렇게 뻑 하고 그 다음에 이쪽에서
여기 있다. 스폰 포인트. 됐다. 미안. 뭐야? 죽지 않는 법. 역시. 뭐야? 10부터 했더니 안 죽어. 10부터 떼면? 뭐야 이거? 그냥 물인데? 잠깐. 뭐야, 나를 죽지 않는 법을 해준 거야? 그렇다. 정말 고마워. 좀 옆에를 보면서 하면 돼. 올라가서. 진짜 밖으로 지겨워. 앞으로 잘 안 가진다. 안 돼! 미안해. 나 아무것도 안 먹었는데. 이쪽에다가 스폰 포인트를 또 해야겠다. 됐다. 좋았어. 이쪽에 이렇게 해서 이쪽도 스폰 포인트. 무서우니까 우선 호잇 스폰 포인트. 호잇. 한 칸. 뭐야? 역시 난 행운아. 나는 못 가겠다고. 그래? 그럼 이따 내가 도착하면 나한테 TP를 하렴. 안 돼. 안 돼. 날 죽는 몸으로 해줘, 이제. 이제 나를 죽는 몸으로 해줘. 알겠고. 됐다. 역시 죽는 몸이 가장 나아. 역시. 좀비 들 순간이동. 뭐야? 좀비가 많이 힘들었지? 하나도 안 힘들었다. 뭐야, 익숙한데. 뭐야, 내가 온 곳은 우리 집 가는 골목이었잖아. 이쪽은 우리 집? 누구세요? 아빠. 예롱아! 옆에 있는 친구는 누구니? 새로 사귄 오랜만이네. 새로 사귄 친구야. 아빠, 새로 사귄 친구예요. 그럼 혹시 그 친구가 어디 갔니? 좀비니? 네. 이것 좀 마셔보렴. 네. 꿀꺽꿀꺽꿀꺽꿀꺽꿀. 머리야. 뭐야? 피나? 로빈! 피니가 아니라. 미안해, 네 병명은 말했어. 로빈 오빠? 뭐야? 뭐지? 이 처음부터 끝까지 일이 다 끊은 것 같은데. 오빠 뭐해?
왜 오빠가 이쪽에 잠깐만 이쪽 우리 집인지 맞는지 확인해야겠어. 맞다. 잠깐만 밑에 아까 가족 사진이 있는 거 같던데. 잠깐만. 가족 사진이다. 오빠 우리가 이제 돌아왔다고. 왜 때려? 기뻐해야 니네 될 엄마 거 출장 아니야. 갔다 온다. 아 맞다 독일으로 출장 갔었지. 진짜 몇 달 만인지 모르겠다, 예롱아. 그러게요 안녕히 아빠. 계세요. 도대체 어디 갔다 온 거니? 모르겠어요. 마트에 심부름 하나 시켰는데. 죄송해요 까먹었어요 제가. 뭐야 오빠 어디가? 나는 내 집으로 돌아갈 거야. 그쪽은 좀비 집이야. 야 좀비란다. 뭐라는 거야 진짜. 아빠 따라와봐요. 오빠가 이상해요. 미쳤나봐요. 로빈아! 야! 아, 로빈! 맴매 좀 맞아야겠다. 오랜만에. 아빠 근데 이쪽은 종아리 돼! 싫어. 야 아빠. 야 아빠 뭐. 아프지? 아니. 난 이제 더 이상 할 게 없어. 난 자유다. 난 이제 집으로 가서 그냥 잠이나 자야지. 나도 맞다. 잠잘래. 잠깐 공포가 있어. 아빠가 심부름하고 놓고 왔어. 으아! 아빠 죄송해요. 벌을 줘야겠구나. 아빠 전 아무것도 안 했습니다. 제가 아빠 아니 아빠. 아니 그게 아니 제가 이거 뭐야? 야 아빠도 분노. 아빠 찌찌. 뭐? 아빠 제발요. 누구세요? 진짜. 너한테 더 큰 벌을 내리겠다. 해보는지. 나 기억상실증. 누구세요? 여긴 어디지? 없어. 여긴 어디지? 여기 어디지? 난 다른 데로. 나는 다시 나가야겠다. 나도 나가야겠다. 얘들아, 이것 좀 마셔보렴. 맛있는 건가 봐. 음료수인가 봐. 아이스티인가? 얼른 내놔. 내놓지 못해? 야. 기억상실증에는 좋은 약이란다. 뭐야 가짜 우린. 자, 여기. 진짜. 자, 마셔. 이거 유머였다. 퍼지. 아이스티네? 양 얼른 줬어야지. 와우. 기억상실증에는 좋은 약이란다. 아빠 안녕하세요. 맛있다 이거. 너는 좀 맞아야겠어. 저요? 왜? 오빠. 맛있다. 뭐야? 없어. 아빠가 날고 있어. 아빠는 과연 초능력자? 아빠가 초능력자야. 이럴 바엔 야! 그냥 무마에 빠져 죽는 온 거야. 세상에 돼지요. 분노 일으켜라. 내가 돼지였나 봐. 잠깐만. 안 돼. 여기가 어디지? 우선 주위를 둘러보자. 진짜. 앞으로 가봐야겠다. 어이, 이곳은 어디일까? 들어가자. 아빠. 저부터 밖으로 시작. 나 시작하고 있었는데. 놀이였다. 뭐야? 내가 지금같이 한 게 다 꿈이었나? 오빠 일어나봐. 야, 나 심부름한 거 혹시 나한테 있었어? 뭐야? 그럼 꿈이 아니고 내가 낮잠 잔 건가? 내놔! 아빠는 없었다. 아빠? 아빠가 어디 있지? 가족 사진은 우리 둘밖에 없어. 아니야. 뭐야? 나 가기가 힘들어. 아빠 위에를 모았다. 아빠, 우리 조수하고 있었군요. 정말. 아빠. 이건 세례를 퍼부어주는 거란다. 나 죽고 있어. 다행이다. 도망가. 집에 있으렴. 집은 안전하단다. 아빠 밖에 위험해. 아빠. 뭐야? 문 닫아야지. 야, 나는 놔주고 그냥 가냐? 다행이다. 나라도 살았으니 다행. 무서워. 아빠는 감옥에 갔다고 한다. 이야기 끝. 됐다. 이 정도면 충분해.
너는 왜 여기 있니? 너도 맞아야겠구나. 너 맞아야겠다. 아니 겨우겨우 죽었는데. 그렇게 결국 아빠는 감옥에 가었다.